안녕하십니까. 저는 세리반지라고 합니다. 私が知っている韓国語は使い果たしてしまったので、ここからは日本語でお願いします。 안녕하십니까. 저는 세리마치라고 합니다. 제가 아는 한국말은 여기까지여서 이제부터는 일본어로 말씀드리도록 하겠습니다. 에, このシンポジウムにお招きいただいて、私初めてチェジュ島に来たんですけれども、ここでかつて、国のために馬の生産育成それを、行っていた人物がいたということを初めて知りました。 저는 이번 심포지움 참가로 처음 제주도를 오게 되었습니다만 이번에 그 김만일이라고 하는 말에 대해서 혁신을 일으키고 국가를 위해서 말을 공급한 위대한 인물이 있었다는 것을 처음으로 알게 되었습니다. そのキム・マイル氏の、意志精神を今につないで、このチェジュ島の中で馬の文化を、発展させていこうというこの財団に敬意を表します。 그래서 저는 김만일 정신을 계승하고 받들어서 말의 그 확산 진흥을 꾀하는 이 재단의 무궁한 발전을 기원합니다. 私の、ここでのお話のテーマは、引退競走馬の実際の活用です。我々の会社で日本国内で行っている、引退競走馬の活用の仕方についてお話しさせてもらいます。 오늘 저는 저희 회사에서 경주 태영마를 활용해서 사업을 하는 내용을 소개하도록 하겠습니다. 競馬を開催している国っていうのは世界中たくさんあると思うんですけれども、どの国でも、競走馬レースを引退した後の、馬の扱いについてすごくこうデリケートな話になってくると思います。 그 경마를 시행하는 국가는 전 세계에 많이 있다고 생각합니다만 경주 태영마에 대해서 이용을 생각하는 것은 매우 어려운 문제가 있다고 생각합니다. 日本でもおそらく年間に7000頭から8000頭ぐらいのサラブレッドが生まれてきます。 일본에는 대략 7,000두에서 8,000두의 더러브렛이 생산됩니다. そのうち競馬場に入って実際にレースをするのは4000頭ぐらいだと思います。 그 7, 8,000두 태어나서 경마장으로 실제 들어가는 두수는 약 4,000두 정도라고 생각합니다. で毎年毎年1200から1500頭ぐらいの馬が入れ替わっていくんですけれども、 매년 약 1,500두 정도가 이 교체돼서 말이 나옵니다. その馬たちがどこへ行ってしまうのか、経済動物だということで随分批判を受け、日本でも批判を受けています。 그래서 그 퇴역하는 1,500두 그 이유는 어떻게 사용되고 있는지 경제 동물인데 그 이유가 어떻게 되는지 많은 사람들이 관심을 가지고 있습니다. 私の経歴は飛ばさせてもらいますけど、我々日本で乗馬クラブクレインっていう乗馬クラブだけの企業会社をしています。 저희는 승마클럽, 승마장 운영하는 회사입니다. 始まりは1971年ですから、今から54、5年前、54年前ですか、たった6頭のサラブレッドから始めた乗馬クラブなんですけれども、 1971년 우리 회사가 만들어졌을 때 승용마는 6두로 시작했습니다. 私もこの会社に勤めてもう40年以上になります。 저는 이 회사 근무한 지 40년이 넘습니다. で、現在が、我々の会社28の乗馬クラブを持って日本国内で営業しており、
9つの姉妹提携、これも乗馬クラブです。ですから全部で合わせると37の乗馬クラブを、会員制の乗馬クラブを営業しています。저희 회사는 저희 회사가 직접 운영하는 28개 승마장 그리고 자매 제휴해가지고 운영하는 승마장 9개 해서 37개를 운영하고 있습니다. でそれ以外に3カ所の保養センターを持ってて、故障した馬とか乗馬をもう引退した馬、功労馬を、そこで過ごさせたり、それから当然乗馬ですから競技ということも重要になってきます。ですから競技専門の、施設を一つ持っています。パリオリンピックで日本の総合チームが銅メダル取りましたけど、その日本チームの2名は我々の会社の社員なんです。그리고 말 휴양센터 3개소 그리고 올림픽이라든지 저희 파리 올림픽에서 종합마술에서 동메달 획득했습니다만 그 중에 선수는 저희 회사 소속이었습니다. 이렇게 올림픽이라든지 경기력 향상을 위한 센터가 1개소 있습니다. それと競技用のボンプラットを輸入するのにオーストラリアに一つ施設を持って駐在員を置いています。 그리고 경기력을 위한 원블러드 말들을 수입해 오기 위해서 호주에도 승마장을 설치 운영하고 있습니다. 37の乗馬クラブ営業してますから、獣医さんが今8名から10名常時我々の会社で社員として働いてますし、想定士さんも28名います。その他、車両を扱う、全部で車両だけで250台ぐらい所有してますんで、その車両を扱う、会社ですとか保険会社、そういったのが関連企業として一つのグループ化して営業しています。37개 승마장을 운영하고 있는 관계로 수의사는 10명, 장제사는 25명, 그리고 말수송차 회사, 보험회사를 별도로 운영하고 있습니다. で今現在我々の会社、従業員数が2350人我々の会社で働いてまして、そのうち正社員が1100名、それから、非常勤の準社員アルバイトが1250名で、馬の数ですけれどもおそらく3000を超えるぐらいの馬、流動的です増えたり減ったりしますけれども、3000ぐらいの馬をグループで保有してて、乗馬クラブで、実際に営業にお客さんの営業に使っている馬が2900ぐらい持ってます。 저희는 직원 수는 2,350명, 정직원은 그 중에 1,100명, 아르바이트라고 하는 준 직원이 1,250명, 그리고 승용마는 3,100도 넘게 있습니다만 저희가 사용하고 있는 승마클럽의 소유마는 약 2,900두입니다. で皆さんにお配りしているこの資料少し、以前のものなので、最新の数字で言いますとね、 그리고 여러분들이 지금 나눠 받은 책자에는 좀 옛날 자료의 데이터가 실려 있습니다만 현재 걸로 바꿔서 말씀드리도록 하겠습니다. 私が出てくる、前の日の10月20日でですね、だいたい馬が2880頭今います。 지금 10월 20일 현재 수치로 보면 말 두수는 2,885두가 있습니다. で我々の乗馬クラブの特色は、乗馬は、ある一定の所得を有した俗に言うお金持ちのスポーツというところから打破したいというのが我々の企業のもともとの理念です。 저희 승마클럽의 이념은 돈 있는 부자들만 즐기는 것이 승마가 아니라 돈이 없더라도 말 좋아하는 일반인들이 탈 수 있는 승마장, 그걸 만드는 것이 저희 회사의 모토였습니다. ですから、若い普通の会社員の男性女性の、月々のレジャーに使うお小遣い程度で楽しめるような乗馬クラブというのが我々のコンセプトなんです。
그래서 저희 승마 클럽의 운영 컨셉은 그 20, 30대 젊은 남녀 회사원들이 쓸 수 있는 용돈 한도 내에서 승마를 즐길 수 있도록 가격 설정하는 것이 저희의 운영 이념입니다. 当然会員制ですから、会費も払っていただかなきゃいけませんけれども、馬を自分で所有する必要は一切ない乗馬クラブです。 저희는 자신이 말을 타기 위해서 말을 소유할 필요가 없고 어디까지나 회원제 승마이기 때문에 그 회비만 내면 됩니다. ですから2800頭余りの馬のうち、我々の会社で所有する馬が今現在2400頭います。 그 2,800두 중의 승용마 중 저희 회사가 직접 소유하고 있는 것은 2,400두입니다. でそのうち2400頭のうち2100頭というのは、競走馬だった馬たちです。 2,400두 중 2,100두가 경주 태영마에서 전용된 승용마입니다. 当然、競馬を開催してますからサラブレッドの供給というのは、別に困らないわけですよね。毎年毎年1200、1500という数が競馬場から上がってきますから。 그리고 경마를 일본은 성하게 시행하고 있기 때문에 매년 또 1,500두 가량의 경주 태영마가 나오기 때문에 그 경주 태영마를 승용마로 쓰는데 곤란함은 거의 없습니다. ここで大きな、問題というのは競走馬を引退した時にそのままそこから余生として保養牧場で面倒を見るのか、それとも乗馬クラブに、入れてもう一回乗馬としてしっかり働いてもらうのか、ここは大きな違いだと思います。 그리고 경주 태영마 그 1,500도 나오는 그 입장에서 보면은 승마장에 와서 사람을 태우면서 같이 즐길 것인지 아니면 여생을 돌봐주는 그 양로 목장에 가서 일생을 보낼 것인지 여기에 문제가 있습니다. というのは、競走馬を競馬を引退する年齢っていうのはだいたい平均すると7歳あるいは8歳そのぐらいになると思います。 그 경주 태영마에서 나오는 말들의 그 나이는 대략 7세나 8세마입니다. そこから余生といって牧場で、生活させる。そうすると引退してから馬たちっていうのは何年余生を送らなきゃいけないか。 그래서 그 남은 여생 그 7, 8세에 은퇴를 해서 나오면 남은 여생 몇 년을 보내야 된다고 생각하십니까? おそらく20年は老後というレッテルを貼られると思います。 아마도 20년간은 노후라는 그 레벨이 붙여져 가지고 보내게 되겠죠. 日本の場合1200頭あるいは1500頭毎年競馬を引退してきて、それが20年分たまったらとんでもない数の面倒を見なきゃいけなくなってとても物理的に不可能なわけです。 그래서 1,500두의 경주 태영마가 그 여생을 보내는 그 말로서 20년간 쭉 매년 보내게 된다면 말도 안 되는 숫자가 될 것입니다. そこで、我々は全部をもちろん引き受けることはできませんけれども、だいたい年間120頭競馬場から、引退したサラブレッドを再調教しています。 그래서 그 1,500두 중에 저희 회사는 매년 120두를 그 승용마로 받아들여서 전용 조교시키고 있습니다. どっかあるかな。これじゃない方がいいですかね。これが、一つ我々の乗馬クラブの、一つの例なんですけれども、真ん中の方に赤い屋根のところは、馬を準備したり洗ったりする場所です。でその赤い屋根と赤い屋根の間の白い屋根のところが、厩舎なんですけれども、ここに今現在ここのクラブは
100頭110頭ぐらいいます。 지금 저희 그 승마클럽 도쿄의 모습이라면 저쪽 뒷부분에 하얀색이 있는 데가 마방이 있는 곳이고 그 앞에 빨간색이 있는 곳이 마방수와 똑같은 수장대가 만들어져 있는 모습입니다. ちょっとこのポイントあれですけど、ここが馬場なんですけれども、ここも馬場ですね。この丸くなってるところ、これがそれぞれお客さんの